హలో గాయ్స్, సో మనం ఈరోజు ఇది సిద్దిపేట రైల్వే స్టేషన్. సో మన కొత్తగా ఓపెన్ అయింది, అంటే ఇంకా స్టార్ట్ కాలేదు, కన్స్ట్రక్షన్ మాత్రం అవుతుంది. మొన్న రీసెంట్గా ఒక 3-4 మంత్స్ బ్యాక్, ఐ థింక్ 3-4 మంత్స్ బ్యాక్ హరీష్ రావు గారు జెండా ఊపి రైలును ప్రారంభించారు. సో ఇది రైల్వే స్టేషన్ సిద్దిపేటది, ఇప్పుడే కన్స్ట్రక్షన్ అవుతుంది. సో ఇంకా లోపలికి వెళ్ళి చూద్దాం. సో చూడండి, ఇది కంప్లీట్ రైల్వే స్టేషన్, అవి రైల్వే ట్రాక్స్, వెనక స్టేషన్ కనిపిస్తుంది, అది స్టేషన్ అంతా. సో ఇది మనకు నిజామాబాద్, కరీంనగర్, సికింద్రాబాద్, తిరుపతి ఈ రూట్లో ఈ రైల్వే స్టేషన్ పనిచేస్తుందండి. సో ఇది సౌత్ సెంట్రల్ రైల్వే స్టేషన్ కిందకి వస్తుంది. సో ఇప్పుడు ఇంకా కన్స్ట్రక్షన్ జరుగుతుంది. చూడండి, అక్కడ సిగ్నల్స్ రెడ్ లైట్ వేసి పెట్టారు, అక్కడ 4 లైన్ రోడ్ అవుతుంది. సో ఇక్కడ కూడా కన్స్ట్రక్షన్ అవుతుంది కాబట్టి ఇంకా దీన్ని పూర్తిగా కాలేదు కాబట్టి నాకు తెలిసి ఇంకొక స్టార్ట్ కావడానికి ఇంకొక 6 మంత్స్ పడుతుంది. కంప్లీట్గా మనం ఇక్కడ ఈ రూట్ నుంచి రైలు జర్నీ చేయాలంటే ఒక 6 మంత్స్ పడుతుంది. సో ఫైనల్గా ఏంటంటే సిద్దిపేటకి రైల్వే స్టేషన్ రావడం చాలా మంచిగా అనిపిస్తుంది. సో మా డిస్టిక్లో, మా సిద్దిపేటలో ఒక రైల్వే స్టేషన్ ఉందని చెప్పుకోవడానికి ఉంటుంది. సో ఇది మీరు నా వెనకాల చూస్తున్న